쿠팡의 마법에 점점 무서워지는 이유? 요즘 쿠팡 점점 무서워지지 않아? 아니 이게 무슨 말이냐면 쿠팡이 진짜 생활을 지배하는 느낌이 들잖아. 쿠팡의 회사 모토가 뭔지 알아? 내가 쿠팡 없이 어떻게 살았지? 이게 슬로건이라니까. 처음엔 웃겼는데 이제는 진짜로 그렇게 느껴져. 밤에 자기 전에 뭐 하나 주문했는데 아침에 눈 떠보면 현관문 앞에 딱 와있잖아. 와, 이건 그냥 배송 서비스가 아니고 마법이라고 해야 해. 너무 빠르고 편해서 다른 쇼핑몰 못 쓰겠단 말이야. 심지어 내가 뭐 필요한지 쿠팡이 먼저 알고 추천해주는 것 같다고. 이 정도면 쿠팡이 내 삶을 다 알고 있는 거 아냐? 이러다 나중엔 밥도 쿠팡이 먹여줄까? 이런 생각 든다니까. 너도 그런 생각 해본 적 있어?